in the mail and establish your command to publish the future of our items from a fatal. Got this guy sound with a mind. Young bombard 12 in his new tubes back. Project Robot of Chub Chub on old magic Brian Co. Narai Brian Co. at North Carolina.ពីកាលពីម្សិលមិញលោកសំរិទ្ធាបានផ្សព្វផ្សាយកំណាបនយោបាយមួយបទក្រោមចំណងជើងថាឌូដងឆ្លងដល់ភ្នល់ដែលមានសេចក្តីដូចនេះឌូដងឆ្លងដល់ភ្នល់ប៉ះពាល់ទៅដល់កម្មសុខាដែលជាប់ឃុំឃាំងក្នុងគេហាផ្លែផ្កាដាក់គ្នាឲ្យតានតឹងស្ថានភាពនយោបាយបច្ចុប្បន្នមិនស្រាមិនស្រន់បែបយ៉ាងនេះតោះអន្តរជាតិគេជួយប្រឹងរឿងស្អឹងឬធូលើហ៊ុនសែនរាំងស៊ីហុចដងសែនហុចឌឺបញ្ឈឺទៅមកសោកសៀតណែនយួនចិនហូចូលក្នុងដីដែនស៊ីសែនឬដងនយោបាយសង្ឃឹមសុខាត្រដោះលេងគេភ្នល់ជាល្បែងឲ្យវិញឆាយរៀបផងខកចិត្តពិតសោកស្ដាយបន្លាយឲ្យខាចិត្តតទៀតបានសេចក្តីថារវល់តែឌឺដងគ្នាធ្វើឲ្យលោកកឹមសុខាអាចនឹងចាប់គុកនៅក្នុងគេហដ្ឋានហ្នឹងតទៅទៀតបាទចាប់ឃុំឃាំងនៅក្នុងផ្ទះបាទហើយខាងលោកបងអ៊ុំហាក់ពីឡុងប៊ីកាលីហ្វ័រនីប្រហែលឡុងសេអត្តបទមួយស្ដីពីលោកសំរាស៊ីនឹងបញ្ហាចរចាជាមួយនឹងហ៊ុនសែនដែលមានសេចក្តីដូចនេះបាទបានមានចរចាសុំកំចាក់ចុចថ្មីថ្មីនេះគឺថាធ្វើអីបានទេចឹងបាទភ្នែកព្រឹមព្រឹមលោបសម្លឹងពីប្រឡាយទឹកស្អុយទៅថាឃើញលោកហ៊ុនសែនបានសម្របសម្រួលជំហរស្រតាមសំណូមពរអន្តរជាតិបណ្ដាជាតម្លាក់តម្លាក់គួរឲ្យចាប់អារម្មណ៍លោកសំរងជីបានប្រកាសក្តែងក្តែងថាមានចរចាជាមួយលោកហ៊ុនសែនដាច់ខាតទុំអលហ៊ុនសែនចរចាជាមួយអន្តរជាតិទៅចុះមែនឬអត់គូចៅកន្ទុយភ្នែកទៅមើលលបើកកញ្ជ្រោងចង់ស៊ីផ្លែទំពាំងបាយជូររបស់កវីឡាហ្វុងតែនដែរឬអត់អឺយ៉ាងណាក៏ដោយបើថាមានចរចាទេមេត្តាកុំចាក់ចិត្តលើចំណុចដែលអន្តរជាតិបានស្នើរួចទៅហើយទុកឱកាសឲ្យគេធ្វើការខកទៅបានរំលោះម៉ាត់ខាងពេកត្រឹមមិនបានរឿងចាក់ចុចផ្សេងផ្សេងមានរាប់សិបជាអាចមានដូចជារឿងព្រំដែនរឿងអន្តរប្រវេសន៍ខុសច្បាប់រឿងសម្បត្តិដីធ្លី99ឆ្នាំរឿងអ្នកមានអំណាចមានលុយប្លន់ដីរៀរឿងអំពើពុករលួយលាក់នឹងលាក់បើទៅច្រកអស់ក្បាច់ដោះស្រាយហើយអាណិតព្រះសិវៈផងមេត្តាគំចងថែមបាទរបស់អ៊ុំហាក់បញ្ចេញយោបល់តែប៉ុណ្ណឹងបាទតែយើងមកសួរថាតើលោកសំរងស៊ីលោកឌូដងយ៉ាងណាជាមួយនឹងអាសម្ដេចខ្វាងមកកាលពីថ្ងៃម្សិលមិញលោកបានបញ្យល់ដូចនេះពីព្រោះមានជនខិលខូចខ្លះយកឈ្មោះគណៈបកតសុជាតិយកទៅប្រើហើយប្រើនេះប្រើជាអនាមិកខែមទៀតលួចតែកណ្ដាស់គណៈបកតសុជាតិត្រាគណៈបកតសុជាតិថាគេមិនពេញចិត្តដោយថាខ្ញុំជំរុញហើយលោកហ៊ុនសែនប្រកាសថាតើហ៊ានភ្នាល់ជាមួយខ្ញុំរៀងដោះលែងលោកកឹមសុខាមុនថ្ងៃ3មីនាឆ្នាំ2019ខ្ញុំជឿថាអ្វីដែលខ្ញុំកំពុងតែធ្វើនេះគឺត្រឹមត្រូវពីព្រោះផ្ដល់ឱកាសឲ្យលោកហ៊ុនសែនគាត់ទទួលស្គាល់ថាគាត់យល់ព្រមចុះចេញពីតំណែងពេលណាអន្តរជាតិបង្ខំឲ្យគាត់ដោះលែងលោកសឹមសុខាមុនថ្ងៃ3ខែមីនាឆ្នាំ2019ហើយខ្ញុំជឿជាក់យ៉ាងច្បាស់ថាអន្តរជាតិនឹងបង្ខំឲ្យលោកហ៊ុនសែនដោះលែងលោកសឹមសុខាមុនថ្ងៃ3ខែមីនាឆ្នាំ2019ពេលដែលអន្តរជាតិបង្ខំឲ្យលោកហ៊ុនសែនធ្វើដូចខ្ញុំលើកឡើងអ្ហ្មងមិញពេលនោះលោកហ៊ុនសែនត្រូវតែគោរពអ្វីដែលគាត់បានសន្យានឹងចំពោះតែជាមួយខ្ញុំសំរងស៊ីទេចំពោះប្រជារាស្ត្រខ្មែរចំពោះសកលលោកទាំងមូលថាគាត់នឹងចុះចេញពីតំណែងហើយខ្ញុំជឿថាអ្វីដែលគាត់យល់ព្រមភ្នាល់ជាមួយខ្ញុំនោះគាត់ចាញ់ទៅហើយពីព្រោះគាត់ចាញ់នៅចំពោះមុខអន្តរជាតិគាត់តែងតែភូតផអន្តរជាតិថារឿងរកំសុខាជារឿងតឡាការ
ตลาดกาเนี่ยจับลูกจมตกหาเมียนแต่ตลาดกาเส้นเนี่ยไอ้ทำเลยลูกจมตกหาเราควรจะพร้อมนอนอยู่มวยเข้มก็ทาเต้ก็อัพนอนเลยลูกจมตกหาเต้ก็แต่แต่เราแรงมีในทางว่ามียี่ขนมเลี้ยงตลาดกาว่าดาวตัวจมงอตลาดกาว่าเธอว่าเจนตลาดกาว่าซาเทียบทักว่าเธอมันเหมือนตลาดกาเต้ยืดครวนก้อนคนสั้นจังหรอและดาวตัวเชื่อตลาดกาจังฮักอันตรายเกิดขึ้นชิบะชาวคนทางนี้ในพ่อย่อคนทางกรมจะพ่อเพี้ยเจ็ดกรมจะพ่อทักจำตลาดกาจำตลาดกาอันนี้จำตลาดกาก็ขืนก็จะอัดเสอัดเธอตามตาแหววซีเสก็แต่เซ็ตรถไหนเงินในค้างหลวงคนทางก้อนมันไอเขาอันตรายเกิดบางเกิดเจอันตรายเกิดมันเทียบสมบัติหลวงคนทางจำแต่คลั่งแข็งเจ็ดเราไปเอาเงินการนอนเลยหลวงกรมสุขาเจ็ดไหนมนใครไปใครมีนะนำปีกว่าอภิวันนี้อ๋อแล้วนี่มันสภาพจิตีกระดบกระบานเรื่องนสอกขมายขยมเราเมื่อมันเคยทาหนึ่งการเมียนเอาไว้เจอวิจิมีนสำหรับทางยืงนูเต้บ่ายืงบ้านจะจำเมื่อถาตาหนึ่งเมียนเอาไว้กัดร้าปีนี้ก็บักชนำไอ้ปีดำบักชนำตะโจช้ำขมายบ้านเปรี้ยวเวียนคลังนะปรำประมวยขาหนึ่งอยู่เตี๋ยไรเหม็ดบาดเหม็ดบาดก็จิตกันละคายวิชิกาติดสหายโน่นรานาเราจะเหมือนกับบ้าเบาหลังสมกับเราแต่เชื่อท่าเมียนเพลาพลาโดสถานกาสับไงแต่ยุ่งกับปุ่งตะเล็บสกมายสมาสมาหนึ่งเจนและเรียเชื่อนโยบายว่ากรองเปียกังต่อให้และจังคงรีประชีพประจันเราตู้จังที่ขบโลกนงเพราะเราที่บรรทอยสมเปียประเทศซะ demographic pressure เราเลยรัฐาภิบาลคอมมินิสต์มหาลฉันก็อาจสับสายอนุตรเพียรนิยมระบบครุ่นในกรุ๊ปจุ้งในพิภพโลกอย่างนี้ตามระยะกาปราประสาปรุอิทธิพลฉันในกรุ๊ปประเทศใกล้กรอจีดีเซฟประเทศแต่ทัดเราเลยจำนวนยุทธศาสตร์นองโลกหนึ่งประเทศดำเนินทนเทียนธรรมชาติแต่ฉันอาจเบิร์ดโบมกาประมูลโยกมาดอยสุไรโดยเนาประเทศกัมพูชีเช่นมันมีจูนมนุษย์ระบบกลุ่นอ่อยต่อตั้งลุ่มเนาฐานบอกตุ้นเฟืออาชีวกรรมโรคซีประเจงนั้นมาจากสระบนึงประเทศต่อใจเทียดอย่างสดสวายอารมณ์นี้จะตินเตรย์ต่อตัวนี้ยังสมบันตอนเลยโยอัตบอดอรวาโลฟัสประชาเตียงมริดช่วงประพบในระบบปลายปีศาจไม่เบาอ่านจูนวันนี้สับแต่การพิจารณาสอบเขียนอ่านเรื่องนี้เราตรงนี้บ้างดอกจูเอนไลเจนในยุโรปมันไปเจนเหมือนไฟมัดของการบรรจบบรรจบปันเติร์ดาวตัวนี้ที่ระบุงสเปกเซียนุเอาล่องคลองอบายก้าในแผงกายโจเซฟซาลินของการนำประเทศกัมพูชีเอาเฉลี่ยโจกับน้องเพลย์สังเกตไอ้ตาตะเดียนี่คือเจี๊ยบแบบบรรต่อนำไปกับเจ็ดโลกโจเซฟสตาลินนบานสังเคราะห์จนเจียดยุนเอาด้วยพอดีกรอตุรพึกไกลๆเจียดยุนเจียมหาอำนาจอินโดจินอามาเซียโฮจิมินบานกำนัดยกสัญญาพกายนี่เธอเจียดต้องใจระวังรุ่นแต่เมื่อและคณะสุรเดียนหนึ่งนิมิตต์สัญญาพกายประมุ่ยจุ่งระวังจนเจียดโยเซฟสตาลินพอกระห้องดำนางอัลปาดิวัตนังกาบองโฮชิมกายดำเนียนตรำจรุงดำนางอัลวันนะทมทมดำพรำคือวันนะปัญญาวันวันนะกะติโกวันนะกรรมโกวันนะเปียนิจโกนึงวันนะโยเทียจำพวกเรื่องจุนจิตโยเซฟสตาลินเรียบจำแผ่นกาครุกโกรงดิภพโลกตามเรียบบังการเพลิงสิงเกลียมตามบรรดาประเทศเซ็งคือมันสำคัญก็จำพวกประจิตจิตมาแต่สำคัญบ่มพอดแผงการบอลโลโยเซฟสตาลินกี่จนจิตชิฟแต่บางจัดอามาเซียโฮจิมินห์ไปบังการคณะปะอินดูเจนเราชนะมาปันประมูลร้อยสามสิบดำเนินในท่าเอายุนกรุบกรุงอินดูเจนบางนำเอายุนบังการระบอบปลายปุษาขมาหนึ่งเลยตึกใดขมาบันตามระยะการบังการชุบเปลี่ยนสาวกเนียนตะกรรมสังเกตเนื้อประเทศกัมพูชีดำเนินการช่วยโจมตีเลยยุนปีสงะมหาอำนาจเนี่ยนี้เจียปิเซสตาเทียนรัฐประเทศเมเนเจนบันดาตัวในตียางสำคัญหลักนองการอนุวัต
แผนการรบโจเซฟสตาลินดำไม่ตีนตุ้มเนี่ยประเทศกัมพูชีอัสเลโจตกน้องเพลิงสงเครียมนักบ้านร่วมใดยังมือยุ่นนักน้องการอนุวัตรบอประลายปุษสักมาติชนามปันสมบูรณ์โดยจัดสปรังดอลจัดสปรังบุญแต่บ้านสำหรับรองกิลประเจชนขมาออกใบเลียนเนี่ยมาเซียโฮจิมินห์บางเป็นจูนกองทัพเยกงหนึ่งกองทัพเวียดนามขังเจิงระบอกว่าโจประเทศกัมพูชีหนึ่งบางบังกาปะประเจชนปฏิบัติหมายนักลงชนะมาปันผลบุญร้อยหาสมุยพระสะพานกาโจเซฟสตาลินคือสงครามเวียดนามบันเทิงการหลังเจียยะทาหายดาวหนึ่งซัมฮัตซัมพอลตัวกระซ้อรองท่าสหรัฐอเมริกามหาอำนาจแย่ปลายกระบายปารมานูตามไปครับตุ่มและเลือประเทศเวียดนามคือประเทศเวียดนามก็หนึ่งคล้ายแต่เจ็ดแพ้แต่มุ่งกับประเทศนี้ตาจำมันเอาไว้และสหรัฐอเมริกาดาวตัวไอ้นักน้องสุนทรีย์เวียดนามนู้มีอย่างเป็นเจ็ดคือประเทศเจ็ดยุ่นรวบแต่บายซีมันบางทองตะบันลุยนะแต่ติงอาวุธทัวร์สุนทรีย์เวียดนามนู้ที่ไอ้สายสุนทรีย์เวียดนามวิ่งคือแต่งยุ่นข้างสมบูรณ์ในยุ่นข้างเชิงมันสหกาเขี่ยหนึ่งร่วมได้เขี่ยสำหรับประเจชนบอกโอนคลายกันประเจกล่าวรับเลียนเนี่ยได้เกี่ยวเวียนประปันสับสายอันตรายเกียรนามุ้ยสายเชิงดีได้ใบเจ็บสายแต่เรื่องยุ่นสลับมุ้ยดมบอสวาตัวเองประปันโกสนาที่พบโลกทัดลูกน้องกำลังได้บอกจนจิตสตาลินอันนี้ทวยุนสไลรัฐบาลเงาดินเยียนปีทายทีมาไปประมูลตัวล้ามาปันบุญร้อยห้าสิบตั้มดอลทายทีมวยพิจิกามาปันประมูลร้อยหกสิบใบนั่งรัฐบาลเคียวกี้มาสำหรับตัวเคียวพิจิจนบองโพสไมค์กราวน์ตามกรุ๊ปมัชชิวบายได้เจ้าท่าจิตมังสีรุ่งเตยน้องหรือเจจนบังกับระบบยุนเยียกงกรมนิสัยไปแล้วรีอายุนกำเนิดเยกองหรือเวียดนามขางจึงดักดักนำได้อามาเซียโฮจิมินห์ตายแต่บาบันจอบันโจลบองโอนคลายกล้ามเอาโจรุ่มมั่นรายขนองจรณาต่อสู้ปุ๋ยเก๋ทำในกำติดปุ๋ยยุนสไรกำติดระบบไก่กากำติดวันหน้าจีชวนหนึ่งปุ๋ยจะกระปั้นเชียนเปลี่ยนเจงปิดตึกได้หายบรรดาหมอกปุ๋ยยุนกำเนิดอ๋ออย่างนู้กบาลประมูลบองโพนขมายกล่าวยกต้นสมรับเจ้าขนองไพรยามสาหาวเจตีบมพอดหรือปุ่มนูเซปูเวียกอบบังสำหรับบองโพนปิจิจนขมายกล่าวได้ทองทองแต่มาดองนายกเลขาเมากมติยุ่นสไรเราไม่เข้าก็คว้าระบายุ่นเราขนองการสำหรับบองโพนขมายกล่าวหนึ่งขมายกันดาวกบาลบรรทอระโหดปัจจุบันหายไปโยงตามเทระเดการะบบประดายจักรุณติมสกอนและเราบรรจับครูนในไงดีสามสมิถนาชนามปีปันปรมปีคือจับครูนในวัดใจหะรัตนารามในตีรวมขายตะเกาในประเทศกัมพูชีนั่งบรรเทาดักมันจูนยกต่อเอายุนดักคุกในสอยยุนบางเงียนเทระเดกาถายุนมันจัดขมายดันเมียนสมบูรณ์ขมาวขมาวเอาดาวตัวทวีจิมแม่ดังนำขมายกระห้องดาวบรรจงบรรจงบางโอนขมายกล่าวเอาโจลครองจรณาขมายกระห้องนำใบรุมดาวเชียดตึกใดขมายเจนตีกระยำใดยุ่นมันต้องพิจารณารวยรายระยะเปลือกไร่หมาวคือตีเฮียนยุ่นนังนโกบาลยุ่นบ้านนอกดอกเตะจากเพื่อนบางโอนขมายกล่าวดันเมียนชมว่าดอกน้องมุ่งจี้หยดเต่าบัดครูนรอโคตรมาดอลเป็นปัจจุบันนี้คลาสติสบันทึกบังสำหรับเจ้าในขนมเจ้าแต่ไม่ดองตีเฮียนยวนตายแต่บันลองคล้ายช่วยเจตีเฮียนคล้ายกระห้องไว้ลุกกำติกหนึ่งสำหรับตีเฮียนหล่นเนาสลับอ้อมมือบันเตี้ยเนากาบะจงองก้อสกิริร่มแทะตะเกาเป็นนู่ลูกตาตันติมประจำกาเนาป้องมันบังสำหรับตีเฮียนยวนสลับอ้อมปีเนี่ยแต่สื่อเปียจิขมายกระห้องชนะมาปั้นสมบูรณ์ร้อยเจ็ดสิบใบตกตาตำซีมเอาตกประเดี๋ยวคนจิ้มสะขอนอาเด็ดเจติฮีนอเมริกันกลายมาเจติฮีนในระบบสาธารณรัฐไม้กัน
พระเพียรหนึ่งเบลาบาสันเพเรยโยเทียหนึ่งบางลุยอากุนติเฮียนเราบันเทียกับบะจงองกอสตกิริรุ่งกายตะแก้ว ในซาตาประปันโคสนาในประปันซับซาบิภพโลกโดยเชื่อวิชุตุรตัวกษัตริย์ตัสนาวดัยสาเพียรยุนคือสัตว์จีรบัชจันจีสตาลินและพวกที่ต่างๆหลุมเอียงต่อทางยุนไอ้มาเจอโตนึงการณ์ในยุนสำหรับขมายเพื่อตุกบุกมันในขมายรวมโลกพุ่มได้ขมายลันใบคลีภูมิกรจับสมบัติขมายหรือยุนบ่มบัดเซตสลายเพียรขมายกัมพูชีกลาง สมัยตาอักษรสักหมายก็อาญาโทยุนห้ามควดมันเอาบางคนควายกล้ามเรียนสวดได้ไอ้บางคนควายกล้ามลุยเรียนอักษรสักหมายดูประตาตัวตัวเจริญกรรมอย่างไพร่ไพร่ปีสมะอาญาโทยุนคือมันได้เคยประปันโคสมาจนจิตสตาลินสายเจ้งเจ้าเทียนละลายไอ้บัดสายนี้คือสายแต่เรื่องขมายอักระอักระ เอาเรื่องนี้ที่มาใช้ยังส่งแฟลกอำนาจสมเนรระหว่างโลกเตียงนรกได้ไประพบในระบบไร้ปุษสักมาแต่เป็นเส้นบ่าจำใจเราจำหนึ่งเลยเยอะหมออ่านจูนสับเชี่ยมันต่อตีดมาท่านวันนึงจำเรียบเรียกยังส่งออกคนในครูสุภามิไบปีนอวอกรัตกาลิฟอร์เนีย ดับบันช่วยตัวตรงกับชื่อขมายปีพบโลกประจำคายวิชิกาหนึ่งคายธนูมวยคายมาไปดลาราชยังจอมันดังเจนันโรคเตี้ยมาออกกุนกรูไอวานสะสั้นนันตึกเจ็ดดาตุลุงเตี้ยระวังในครูนุเสช่วยเทินเนตี้เอามาจับสายหายมาช่วยจะรู้จิกาเตี้ยบ่าออกกุนออกกุน ถ้าเป็นเรื่องส่วนเสียของการนี้จูนดำเนินมาขโมยใส่ผ่านเม็ดพองนาธาสมบัติระวังนุ่ยกำปองจะเทิดดำน้ำมารกปูให้แบบยืดบ่าผู้บังแทรกตามเลยโกบแบบเอาเมาส์กิบรับธาสมบัติมาดอนยูยอร์กกาปีแตกคายตัวลาลากระลาคาไว้จุดกระลาคาไว้ ขณะนี้ก็กำลังจะเวียเกิมเกิมช่วงหมอกนอร์ทโรไลนาบ่ะคิดถ้าอันซีเปิลมาไปมวยไทยปิโตเกียวมาอุตสาหกรรมอเมริกเกิดในเวทีใดบ้านเมียนกลุ่มพฤติกรรมมวยเทียดคือเชมบาร์ดบางปลาดาวอัญญาสักครองธนาเจียนยอสมาคมเนี่ยซองเพลงติงชนาว ช่วยสังเคราะห์โลหิตทองอันเด็ดสกัดมาจนขณะป่าสังเคราะห์เชียดดาวเมียนจงอุ้ยชีสกัดใครควักขาดลุยกะเอาครูเป็ดช่วยรักษาเสียบ้านมหาริสูตรกล่าวจะบ้านออกครูนออกปราณเพื่อเอาเราหายดาวเงียบเม็ดใส่ซาโลเฮดเพราะเราเอาเป็ดเสียบ้านเชิงน้องดาวปุ๊กเพียงกับดังตาเชิงปุ๊กเพราะขาดกับเชื่อม หรือปลดจับกุ๊กไปสอนมาอย่างน่ากระด้างลูกแจงไปกุ๊กไปสอนมาก็ปั๊มโยกจมือมาจมูกพองว่าฉันน้องปุ๊บคือการเมียนมาริสูดไอเดียดเนี่ยนะไอ้ชาวบ้านจะไปก่อโยกลุยสมาชิกสมาคมติงชนาวมาเนี่ยแบบใบดอลลาร์ห้าสิบเซนรวมเคลียบ้านรวมเฉียงพองนะ รวมเสียบานตามรอยดอลลาร์ชาวตะเอาเนียงดาราบีโยกตะจุนรูซาบอลโลเยทองรูปง่ายแบบสมัยอันดิซังในอำเภอละอ้อเลยนี้เพื่อไอ้โลกเนี่ยเนียงสบายจัดจะเรียงระหดแต่บานช่วยมนุษย์ละอ้อบอกมาเยอะไอ้ช่างเตอร์ตั้งบานตะตูตำแหน่งในปีประชาชนชุดสุราษฎร์ในช่วงกลับบานเจ้าโลกธาตุบัตรกาตุกเจ็ดระหว่างเย็นโยมในประเทศสวิส แต่เกออ้างค่ะโลกบางยกลุยยกกะเกแต่เกพกเกนเอาตัวติงได้นสกหมายดำใบตรงริกาทวยจงกาบรรลัยปราสาทเทียกิงี้โดยดันโลกพระมันทวยเคยเจอกลุ่มรูหายเราคายตอนนอนเย็นใจมาครั้งก็คำขอจัดเชื่อสมใดเนี่ยได้เก็บปราบเมาส์จังดาเป็นบางสวัสดิ์สวัยโรกาเป็นอภิปัญหานี่ ปัจจัยก็มันดังเจียต่อตามสุ่มเพียโลกหน่อยนะพรมดังตีสนาโนรบโลกเป็นประกอบปัจจัยความมัชชุบายโดยเฉพาะเด็กพอนุ่งนี่ก็กระนั้นแต่เชื่อสมใดกาเปียกรุณไอ้บางเงี้ยแต่เป็นนอกจังเล็กย่อมกบฏนั่งจุ่มโฮส่งขั้น
ในนิติวิธีเพลาการดากิจใจทาจนจับเจ้าโดยจับทุกสักเมียนกลมห้องนมุ่นกะกัดสิกได้ทำเมียนกลมห้องเมนThe sang later that one is considered innocent unless proven guilty. Phyam bak dam dang chung. Man dang tha dek kun chut sarat. Nau ti na lai. Wa lưu chit chong krao yai thao kata ong. To kuon kluon na wat liu. Kham dang liu na wa liu miang ma chut pruk. Kami thai sok. Tớ ban dang tha phan day ni mu men.เพราะถ้าในคุณทุสรัตมันบานนิมนต์ตนาชายเถรโลกเราอายจอจามันจะง่ายปีบริยังโกมันมาลายโลกจะเงียบเปลี่ยนเลี่ยนบอโลกเจมส์ย้ายในทัดเนากรามกาคำโตรบอโลกเจมส์ย้ายนี่ติดพ้องได้โลกบ้านมีเจ็ดครับชมทาเปรียงมันบานรวยคลอนรวยกะเนี่ยนานหมดเด้ฉันก็บานแต่ทูตรุงหายก็ใส่ท้าสาธุสาธุเราครองเจ็ดแบบเอาแล้วนี่เนี่ยไม่ได้สนับสนุนกระดูกกระดานเป็น